अंदर के हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण हरे हरे कृष्ण प्रभु जी। दंडवत प्रणाम। हरे कृष्ण प्रभु जी। दंडवत प्रणाम। हरे ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपं ददामि ददाति सुपदान्तिकम्। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वर वृषभानुसुते देवी प्रणमामि हरिप्रिय। वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामी नित्यानंद नमो आचार्य पादाय निताय कृताय गौरवदामोदाय गुरुग्रामदाय नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी नित्यानंद नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। దయచేసి అందరూ కూడా నన్ను ఆశీర్వదించండి సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారు, నేను అంత మేరాన పలికేదానికి ప్రయత్నిస్తాను. సో ఈరోజు రాధాష్టమి, సో మహాపర్వ దినోత్సవం. సో శ్రీమతి రాధారాణి మనకి ఆశీర్వదిస్తున్న రోజు ఈరోజు. యాక్చువల్గా శ్రీమతి రాధారాణి ప్రతిరోజు ప్రతి క్షణం మన ఆశీర్వదిస్తారు. కానీ మనకి ఈ రోజు ఎందుకు స్పెషల్ అంటే ఈరోజు శ్రీమతి రాధారాణి యొక్క దినోత్సవం. సో ఇన్ఫాక్ట్ నారద పురాణంలో కృష్ణుడు చెప్పున్నారనమాట. సో నారదుడికి చెప్తున్నారు కృష్ణుడు, సత్యం సత్యం పునః సత్యం సత్యం ఏవ పునః పునః వినా రాధా ప్రసాదేన మత్ ప్రసాదో న విద్యతే. అంటే ఒకసారి కాదు, రెండు కాలాలు కాదు, చెప్తున్నది 3 సార్లు చెప్తున్నారనమాట, 4 సార్లు రాదు. సత్యం సత్యం పునః సత్యం, ఇది నిజము నిజము, ఇది నిజమే. సత్యం ఏంటి అని అంటే మళ్ళీ మళ్ళీ చెప్తున్నాను, సత్యం ఏంటి అని అంటే సత్యం ఏవ పునః పునః బినా రాధా ప్రసాదేన, అంటే రాధారాణి ప్రసాదం ఇవ్వకపోతే మత్ ప్రసాదో న విద్యతే, నా యొక్క భక్తి మీకెవరికి కూడా లభించే అవకాశమే లేదు అనేసని చెప్తున్నారు కృష్ణుడు నారదుడికి. ఎందుకు నారదుడికి చెప్తున్నారు? నారదుడు పరమ భక్తుడు. అతను ఎల్లవేళలా కూడా కృష్ణుడు నామాన్ని తప్పించి, నారాయణ నామం తప్పించి ఇంకొక నామాన్ని జపించారు అతను. కాబట్టి అది నారదమునికి చెప్తున్నారు అనమాట. సో ఈ టాపిక్ తో మనం ఈరోజు స్టార్ట్ చేద్దాం. సో అందరూ కూడా దయచేసి రాధాష్టమి ఈ వేడుకల్ని మీరు ఆన్లైన్ ద్వారా కూడా మీరు వీక్షించవచ్చు ఇంటి నుంచే. సో దయచేసి అందరూ కూడా దీన్ని సద్వినియోగపరచుకోవాల్సిందిగా ప్రార్థన. సో మనం లాస్ట్ వీక్ మనం చూసిన టాపిక్స్ ఏంటి అని అంటే ధర్మ ఇన్ భగవద్గీత అనేది మనం చూసాం. సో ఇప్పుడు మనం చూసేది కర్మయోగ, సుపీరియర్ టు కర్మ సన్యాసం. సో కర్మ సన్యాసం కంటే కూడా కర్మయోగమే ఉత్తమమైనది అనేసని దాని మీద మనం ఇప్పుడు తెలుసుకోబోతాం. ప్రెజెంటెడ్ ఎ బ్రీఫ్ ఓవర్వ్యూ ఆఫ్ కృష్ణాస్ ఇన్స్ట్రక్షన్స్ ఆన్ జ్ఞాన. సో మనకి ఇంతకు ముందు అధ్యాయంలో మనం చూసింది కృష్ణుడు జ్ఞానం మీద మనకి కొంత పాయింట్స్ చెప్పారు. సో ఆత్మ సాక్షాత్కార జ్ఞానం, ఎక్స్ప్లెయిన్ కృష్ణాస్ రెస్పాన్సెస్ టు అర్జునస్ ఫస్ట్ 3 రీజన్స్ ఫర్ నాట్ ఫైటింగ్. అర్జునుడు కొన్ని ప్రస్తావనలు పెట్టారు యుద్ధం చేయకుండా ఉండేదానికి. దానికి అర్జునుడుకి అడిగిన ప్రశ్నలని సమాధానం ఇస్తూ కృష్ణుడు చెప్పారు రీజన్స్. presented a summary of Bhagavad Gita in chapter 2 and explained how chapter 2 of Bhagavad Gita summarizes the contents of entire Gita. So శ్రీల భక్తి వినోద్ ఠాకూర్ అతనేమంటారంటే 2వ అధ్యాయం అనేది సంపూర్ణ భగవద్గీతకి అది సారాంశము అనేసని. అందుకోసమనే మామూలు భగవద్గీతల్లో మీరు చూశారు అని అంటే సో 2వ అధ్యాయాన్ని మామూలు భగవద్గీతలోని దాన్ని సాంఖ్యయోగము అని అంటారు. కానీ అదే మనం భగవద్గీత యథాతథంలో చూసామనంటే భగవద్గీత సారాంశం అనేసనిచ్చున్నారు. సో సాంఖ్యయోగము అని అంటే యాక్చువల్గా డిఫరెన్స్ ఏమీ లేదు. సాంఖ్యయోగము అని అంటే దాన్ని బాగా విడమరిచి చెప్పడం అనమాట. ప్రాపర్ ఎక్స్ప్లెనేషన్ ని, దాన్ని అనలిటికల్ రీజనింగ్ తో పాటు దాన్ని చెప్తున్న దాన్ని సాంఖ్యము అంటారు.
సో మామూలుగా మనకు వచ్చినది కూడా నంబర్ సిస్టమ్ అనేది మ్యాథ్స్ లో ఉన్నది. సో దాన్ని కూడా సాంఖ్యము అని అంటారు. సాంఖ్యము అనేది ఎందుకు వచ్చింది అని అంటే దాంట్లోని క్లియర్ లాజిక్ తో పాటు మనకు చెప్తారు ఏ రకంగా ఆ నంబర్స్ అనేది ఉన్నది అని. సో ఆ రకంగా సాంఖ్యము అని అంటే యాక్చువల్గా కౌంట్ అని కాదు, న్యూమరికల్ సిస్టమ్ అని కాదు. సాంఖ్యము అని అంటే క్లియర్ కట్ గా దాన్ని విత్ అనలిటికల్ రీజనింగ్ తో పాటు దాన్ని సాంఖ్యము అని అంటారు. సో భగవద్గీతకి అది మనలాంటి అంటే అజ్ఞానులకు అందరికీ కూడా రాదర్ నాలాంటి అజ్ఞానులకి ఇంకా ఈజీగా అర్థమయ్యే దానికోసమని శ్రీల ప్రభుపాదుల వారు దాని పేరే మనకి భగవద్గీత సారాంశం అని పెట్టారు. ఎందుకనంటే భగవద్గీతలోని సారాంశం ఏమేమి ఉన్నదో జ్ఞానం మరియు మనకి ఇది ధ్యాన యోగం మరియు కొద్దిపాటు భక్తి గురించి కూడా అందులో చెప్పున్నారు. కాబట్టి దాన్ని భగవద్గీత యొక్క సారాంశము అని కూడా చెప్పచ్చు. Evaluated the relevance of karma kanda division of the Vedas in the practice of Krishna consciousness. So evaluated the relevance of karma kanda. So karma kanda ఎక్కడ ఉపయోగము అనేది అది చెప్పున్నారన్నమాట వేదాల్లోని. సో కృష్ణ కాన్షియస్నెస్ చేసే వారికి కర్మకాండ అవసరం లేదు, కానీ బట్ స్టిల్ కర్మకాండ అనేది చేస్తూ ఉంటారు. సో డిస్కస్ ది సిగ్నిఫికెన్స్ ఆఫ్ టర్మ్స్ వ్యవసాయాత్మిక బుద్ధి. సో వీటి గురించి కూడా సో మనం చూసాము 2వ అధ్యాయంలోని అర్జునుడు శరణాగతి పొందారు కృష్ణుడికి. దాని తర్వాత అతను చెప్పారు కంప్లీట్ గా శరణాగతి పొందిన తర్వాత అతను చెప్పారు అతని యొక్క 5 పాయింట్స్ ఏంటంటే సో కంపాషన్ అంటే నా వారు స్వజనుల మీద ఏ రకంగా యుద్ధం చేసేది అని, దాన్ని జ్ఞానంతోని అతను సమాధానం చెప్పారనమాట. జ్ఞానం ఫస్ట్ తెలుసుకున్నామంటే దేని మీద జాలి పడాలో అది నువ్వు తెలుసుకో. మనిషి నీళ్ళలో మునిగిపోతున్నాడు, అతని చొక్కాయిని మాత్రమే కాపాడితే ఉపయోగం లేదు, దుస్తులు మాత్రమే కాపాడితే ఏం లాభము, మనిషి అయితే మునిగిపోతున్నాడు. కాబట్టి నువ్వు కాపాడాల్సింది శరీరాన్ని కాదు, ఆత్మని. ఆత్మ మునిగిపోతోంది, ఆ విషయాన్ని అర్థం చేసుకో. ఎక్కడ మునిగిపోతోంది? భవసాగరంలో మునిగిపోతోంది, తేలేదానికి అవకాశమే లేదు. జన్మ మృత్యు జర వ్యాధి అనేది అది ఒక మొసలి లాంటిది అనమాట. అది తిప్పి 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 మళ్ళీ మనిషిని ఈ సముద్రంలోకే తిప్పేస్తోంది అనమాట. మళ్ళీ మళ్ళీ తిరిగిపోతున్నారు. కాబట్టి దీని నుంచి తప్పించుకో అనేసి అని అంటున్నారు. దీన్నే భవమహాధావాగ్ని అని అంటున్నారు అనమాట. భవమహాధావాగ్ని. సో భవమహాధావాగ్ని అంటే భవలోకంలో ఉండే అగ్ని. ఇదంతా కూడా దీని నుంచి కాపాడుకో, కేవలం దుస్తుల్ని మాత్రం కాదు కాపాడాల్సింది అనేసని ఈ రకంగా జ్ఞానం, ఆత్మ సాక్షాత్కార జ్ఞానం చెప్పారనమాట. మళ్ళీ భగవంతుడికి అర్జునుడు చెప్పింది ఏంటి అని అంటే నాకు ఆనందం ఎలా దొరుకుతుంది అనేసి అని చెప్పారనమాట. నా స్వజనుల్ని సంహరించుకున్నాక ఆనందం ఎక్కడి నుంచి దొరుకుతుంది, మరియు అది పాపము కదా అంటే దానికి కర్మకాండ గురించి చెప్పారనమాట. సో నువ్వు కేవలం కర్మకాండ గురించి నువ్వు అంతా పైన పైన వెళ్తున్నావు. సో నీకు ఇది ఏవాం పుష్పితం వాచ అని చెప్పనన్నారనమాట. వేదాలలోనంతా కూడా చాలా ఫ్లవరీ లాంగ్వేజ్ ఉంటుంది, నువ్వు దాన్ని బట్టి వెళ్ళొద్దు. త్రైగుణ్యో విషయో వేద నిష్త్రైగుణ్యో భవార్జున అని చెప్పనన్నారు. అంటే కేవలం వేదాల్లోని మాట్లాడింది త్రిగుణాల గురించి మాత్రమే మాట్లాడారు, కానీ నువ్వు వాటి నుంచి పైకి రా అని చెప్పనన్నారనమాట. సో నెక్స్ట్ బుద్ధి యోగం గురించి చెప్పున్నారు. బుద్ధి అని అంటే మన శరీరానికి ఉపయోగపడే లాంటి దాన్ని మనం ఉపయోగించుకునేదాన్ని బుద్ధి అంటారు, కానీ మన ఆత్మకి ఉపయోగపడే దానికోసమని. అండ్ ఇంకొకటి బుద్ధి యోగము అనేది ఎప్పుడు మన సొంత ఆత్మకి మాత్రమే కాదు, మనతో పాటు ఉండే ప్రతి ఒక్కరికి ఉపయోగపడేది అనమాట. శరీరానికి బుద్ధి ఉపయోగించి మన శరీరానికి మాత్రమే మనం లాభం కలగలిచేలాంటిది మనం చేయొచ్చు, కానీ ఆత్మకి ఉపయోగపడే లాంటిది మనం ఏదైనా చేసాము అని అంటే అది బుద్ధి యోగం అని అంటారు. మనతో పాటు అందరికీ ఉపయోగపడుతుంది. సో కర్మ యోగము నువ్వు చేసావు అని అంటే, కర్మ సన్యాసము కంటే కూడా కర్మ యోగము చేస్తే దానికి ఏ రకమైన ఇది కర్మ బంధనత అనేది ఉండదు అని అంటున్నారు అనమాట. సో కర్మ యోగం చెయ్యి. సో నువ్వు చేసే కార్యానికి అంతా కూడా ఇది పంపించేదా ఇంపార్టెంట్ నేను లేను అందులోని, మయంలో పెడతా, నీకు పంపిస్తాను. సరే
సో కర్మ సన్యాసం కంటే కూడా కర్మ యోగం మంచిది. సో ఆ రకంగా చేస్తే మనకి కర్మని నువ్వు చెయ్యి. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భుర్ మాతే సంగోస్త్వ అకర్మణి. అకర్మ అవుతుంది అది. సో 3 రకాలు ఉన్నాయి: కర్మ, వికర్మ, అకర్మ. వికర్మ అంటే ఏదైతే మనకు భగవంతుడు చెప్పిన పద్ధతులు ఉన్నాయో, వేదాలు చెప్పబడినట్టు ఉన్నాయో దానికి కూడా వ్యతిరేకంగా చేసేవారు వారు వికర్ములు. ఈ కాలంలోని వచ్చేవారందరూ కూడా వికర్ములు మాత్రమే ఈ కాలంలోని. ఎందుకు అనంటే ఇప్పుడు ఏవేవైతే చేయకూడదని అంటారో అవి మాత్రమే అందరు చేస్తున్నారు. మాంసభక్షణ చేయకూడదు అని అంటారు, కానీ మాంసభక్షణ మాత్రమే చేస్తున్నారు. సో ఇన్ఫాక్ట్ మాంసము అంటే ఏంటి అనేది కూడా మనకి భగవద్గీతలో ఇచ్చున్నారు. మాంస భక్షయతే యస్మాత్ భక్షయిసే తాప్యహం ఏతాన్ మాంసస్య మాంస బుద్ధత్వ భారత అని చెప్పని అన్నారు. అంటే అర్థం ఏంటి అని అంటే ఈ జన్మలోని మాం సహ అంటే అతను నన్ని తింటున్నారు. ఎందుకు తింటున్నారు? నన్ను ఎందుకు సంహరిస్తున్నారు? మాం సహ. సో అతను మాం సహ భక్షయతే, నన్ని అతను భోజనంలాగా స్వీకరిస్తున్నారు. ఎందుకోసం స్వీకరిస్తున్నారు? ఎందుకు నన్ను అసలు సంహరిస్తున్నారు అనంటే అతనికి కేవలం జిహ్వా చాపల్యం, నాలిక రుచి కోరుకుంటోంది. ఆయనకి నన్ని సంహరించుకొని తింటే, నా మాంసపు ముద్దల్ని, నా యొక్క అంశాలని తింటే అతనికి నాలికకి కొద్దిగా రుచి అనేది వస్తుంది. అందుకోసమని నన్ను సంహరించి నా యొక్క అంశాలని అతను తింటున్నారు. కానీ గుర్తు పెట్టుకోండి, ఈ మనమంతా కూడా ఈ దీంట్లో ఉన్నాము, భవలోకంలోనే ఉన్నాము. సో ఇక్కడ ఏంటి అని అంటే ప్రకృతి నియమాలకి మనందరం కూడా లోబడి ఉన్నాము. అది గుర్తు పెట్టుకోండి. ఇంగ్లీష్ లో కూడా ఒక సేయింగ్ ఉంది, ఎవ్రీ డాగ్ హ్యాజ్ ఇట్స్ డే అని. సో ఈ జన్మలో నువ్వు నన్ను తింటున్నావు, వచ్చే జన్మలోని దీనికి 10 నేను నిన్ను కష్టపెట్టించి మరీ నేను నీ మాంసాన్ని నేను తింటాను. నన్ను కేవలం నీ రుచి కోసమని నన్ను నానా ఇబ్బందులు పెడుతున్నావు, నన్ను సంహరించుకొని తింటున్నావు. మాం సహ భక్షయతే, నన్ని అతను ఆహారంలాగా స్వీకరిస్తున్నారు. కాబట్టి అక్కడి నుంచి వచ్చింది మాంసహ అని సంస్కృతంలోని. సో అది తెలుగులోని మాట్లాడేటప్పుడు మాంసము అని అంటాం. సో ఈ రకంగా ఎవరైతే స్వీకరిస్తారో అందుకోసమే అటువంటి వారు ఈవెన్ నాన్ వెజిటేరియన్ ఒక్క పూట తినినా సరే కూడా దానికోసమని మళ్ళీ ఒక జన్మను ఎత్తాల్సి ఉంటుంది. అదే ఎన్ని జంతువుల్ని సంహరించుకొని తింటారో అన్ని జన్మలు ఎత్తవలసింది ఉంటుంది అనమాట. ఎన్ని జీవాల్ని వారు బలి చేశారో. అండ్ అది కూడా లోవర్ స్పీషీస్ లో ఏంటి అని అంటే మనకి కోడిలు లేకపోయింది అలాంటివి ఉంటాయి, కానీ ఆవు అనేది గోమాత అనేది యాక్చువల్ గా మాత అన్నమాట. తల్లి పాలు లేకపోతే గేదె పాలు ఇంకేదో పాలు పట్టించరు, ఆవు పాలు పట్టిస్తారు పిల్లలకి. ఆవు అనేది ఏంటి అని అంటే పిల్లలకి తల్లితో సమానం. పిల్లలకనే కాదు ప్రతి ఒక్కరికి. పాతకాలంలోని గోవులదే అది ధనంలాగా వారు వాడుకునేవారు అనమాట. సో ఈ రకంగా ఆ ఆవుని సంహరించినట్లయితే గోహత్య పాపం అంటారు. అది మిగతా అన్ని పాపాల కంటే కూడా కొన్ని కోట్ల రెట్లు దానికి పాపం చుట్టుకుంటుంది. కాబట్టి ఈ రకంగా ఇన్నిన్ని పాపాలు మూటగట్టుకొని వెళ్తున్నారు ప్రతి ఒక్కరూ కూడా. కాబట్టి అటువంటి పాపాల నుంచి బయటకు రండి. సో అదంతా కూడా వికర్మ అవుతుంది అది. సో మరి కర్మ అంటే ఏంటి అని అంటే మనం ఏవైతే మంచి పనులు చేస్తుంటామో దాన్ని కూడా, అంటే దానం ఇవ్వడము లేకపోయినా ఇంకెవరికో సహాయం చేయడము, అవన్నీ కూడా కర్మకాండ, అవన్నీ కూడా కర్మ కిందకి వస్తుంది అనమాట. కానీ మనకి తెలుసుకోవాల్సింది ఏంటంటే వికర్మకి కూడా మనకి పనిష్మెంట్ ఉంటుంది. మనకి సైన్స్ లోని లా ఆఫ్ కన్జర్వేషన్ ఆఫ్ ఎనర్జీ అంటారు. ఎనర్జీ కెన్ neither be created nor can be destroyed but can only be transformed from one form to the other. అది ఎక్కడి నుంచి వచ్చిందంటే భగవద్గీత నుంచే వచ్చింది. అది మన ఆత్మకి పుట్టుక అనేది లేదు, చావు అనేది లేదు. అది ఒక జీవం నుంచి, ఒక శరీరం నుంచి ఇంకో శరీరానికి మారుతూ ఉంటుంది అన్నమాట. అదే రకంగా మనకి న్యూటన్స్ 3rd లా ఆఫ్ మోషన్ అనేది ఒకటి ఉన్నది. ఎవ్రీ యాక్షన్ హ్యాస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. అది ఎక్కడి నుంచి వచ్చింది అని అంటే అది కూడా మనకి లా ఆఫ్ కర్మ నుంచి వచ్చింది అది. సో ఏంటి అని అంటే ప్రతి కర్మకి మనకి దాని కర్మ బంధనాత్ అనేది ఉంటుంది. వికర్మ చేసామనంటే దానికి కర్మ బంధనం అంటే కర్మ చక్రం అనేది ఉంటుంది. సో ఆ సైకిల్ ఆఫ్ కర్మ అనేది ఈ మధ్యన మనకి చాలా ఫేమస్ అయ్యింది. అది
సో చాలా మంది దాన్ని వాడుతున్నారు. సో సైకిల్ ఆఫ్ కర్మ ఏంటి అని అంటే కర్మ బంధన. మనం అదే వికర్మ చేసాము అని అంటే వికర్మ అనే దానికి కూడా రియాక్షన్ ఖచ్చితంగా ఉంటుంది. కానీ మనం మంచి కర్మలు చేసిన దాన్ని అనుభవించే దానికోసం అని కూడా మళ్ళీ మనం జన్మను ఎత్తుకోవాల్సి ఉంటుంది. అక్కడ న్యూటన్ కి అర్థం కాని విషయము, ఇన్ఫాక్ట్ న్యూటన్కే కాదు భగవంతుడే భగవద్గీతలో చెప్పారు, అకర్మ అనేది మూడో కాన్సెప్ట్ ఉన్నదయ్యా బాబు. నీకు ఒకటి తెలిసింది ఏంటి అని అంటే పాజిటివ్ రియాక్షన్, సెకండ్ నెగటివ్ రియాక్షన్. అంటే ఒకటి కర్మ, ఇంకోటి వికర్మ, అది మాత్రమే తెలుసు నీకు. సో బ్యాలెన్స్డ్ ఫోర్సెస్, అన్బ్యాలెన్స్డ్ ఫోర్సెస్ అని అంటారు సైన్స్ లోనైతే. సో ఆ రకంగా అది మాత్రమే తెలుసు. కానీ మూడోది ఉన్నది నీకు, అదేంటి అని అంటే వికర్మ, ఇది అకర్మ. అకర్మ అంటే ఏంటి అని అంటే భగవంతుని కోసం అనేసని మనం ఏ పనిని చేసినా, భగవంతుని సంతృప్తి పరిచేదాని కోసం ఏ పని చేసినా సరే కూడా అది మనకి అకర్మ కిందకి వస్తుంది. ఎందుకు వస్తుంది అంటే భగవంతుని కోసం చేసే ప్రతి కర్మ కూడా దాన్ని కర్మ అనరు, దాన్ని యజ్ఞము అని అంటారు. కాబట్టి ఆ యజ్ఞము అనేది భగవంతుడిని సంతృప్తి పరుస్తుంది. దానికి ఏ రకమైన రియాక్షన్ అనేది ఉండదు. యజ్ఞం అనేది కంపల్సరీగా చెయ్యాలి ప్రతి ఒక్కరు. అంటే భగవంతుని సంతృప్తి పరిచే పనిని మనం చెయ్యాలి. సో ఈ రకంగా నువ్వు చేసావు అని అంటే ఓ అర్జున, దానికి కర్మ బంధనం అనేది ఉండదు. కర్మణ్యే వాధికారస్తే మా ఫలేషు కదాచన. సో కర్మని నువ్వు చెయ్యి, దాని ఫలితాన్ని ఆశించద్దు. ఫలితం మాత్రం భగవంతునికే విడిచిపెట్టే. ఆ రకంగా చేస్తే ఏమవుతుంది అని అంటే మా కర్మ ఫలహేతుర్భు మాతే సంగోస్త్వ అకర్మణి. దాన్నే అకర్మ అని కూడా అంటారు, దాన్నే యజ్ఞము అని కూడా అంటారు. నీ కర్మని నువ్వు చెయ్యి, నీ కర్మని నువ్వు చేస్తే అది, కానీ దాని ఫలితాన్ని ఆశించద్దు. దానివల్ల నీకేం వస్తుంది, నీకేమి రాదు అనేది ఆశించావు అని అంటే అది నీకు కర్మ యోగం అవ్వదు, అది నీకు కర్మ ఇది లాగవుతుంది అనమాట. అంటే దాన్ని ఏదైనా సరే కోరికలతో కూడిన కర్మ అనమాట. సో సకామ కర్మ అవుతుంది అది. అలాంటివి పెట్టుకోవద్దు. నిష్కామ కర్మం చెయ్యి, అది నిష్కామ కర్మం చేసిన దాన్నే కర్మ యోగము అని కూడా అంటారు, నిష్కామ కర్మని. కానీ అదే సకామ కర్మ అని అంటే కోరికలతో కూడుకొని మనం చేసిన పనిని సకామ కర్మం అంటారు, దాన్ని యోగం అని అన్నారు. కాబట్టి నువ్వు నిష్కామ కర్మం చెయ్యి, అది యోగం అవుతుంది. బుద్ధి యోగాన్ని ఉపయోగించి అది నువ్వు చెయ్యి అని చెప్పారు. సో దానికోసం అని జ్ఞానం కంపల్సరీ కావాలి, జ్ఞానం ఉండాలి. అండ్ వారికి ఇది కూడా ఇంద్రియాల పట్ల భోగం అనే ఆ ఆసక్తి అనేది కూడా ఉండకూడదు. భగవద్గీత ఎంత అద్భుతమైన జ్ఞానం అని అంటే మనకి ఏది కూడా ర్యాండమ్ గా మనకి ఏదో ఒక్కొక్క పూస ఇక్కడ అక్కడ అక్కడ ఇక్కడ అన్నట్టుగా లేదు. అన్నిటినీ కూడా ఒక అద్భుతమైన మాలలాగా దాన్ని చేస్తున్నారు. సో ఒకదాని తర్వాత ఒకటి, ఒకదాని తర్వాత ఒకటి. ఫస్ట్ మనం తెలుసుకోవాల్సింది జ్ఞానం. ఏం జ్ఞానం? నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. దాన్నే జ్ఞానము అని అంటారు. మిగతాదంతా కూడా ఆత్మ సాక్షాత్కారం తప్పించి ఇతర ఇంక ఏదున్నా సరే కూడా దాన్ని అజ్ఞానము అని అంటారు. చదువు అంటే విద్య అంటే ఏంటి అని అంటే ఆత్మ సాక్షాత్కార జ్ఞానాన్ని విద్య అంటారు. ఇది కాకుండా ఇతరది ఇంకేది చదివినా అంత అవిద్యనే. సో ఇది ఫస్ట్ జ్ఞానం, ఆత్మ సాక్షాత్కార జ్ఞానం. నెక్స్ట్ కర్మకాండ. కర్మకాండ అనేది మానేసి కర్మ యోగానికి రా అని చెప్పని అన్నారు. నెక్స్ట్ దానినే బుద్ధి యోగం ఉపయోగిస్తే నీకు అర్థమవుతుంది కర్మ యోగము అనేది అనేసి. సో కర్మము చెయ్యి, దాని ఫలితాన్ని భగవంతునికి విడిచిపెట్టేయని. కానీ ఇదంతా ఎవరు చేయగలరు అని అంటే స్థితిధీర్ మనిరుచ్యతే అని అన్నారు. సో స్థిత ప్రజ్ఞులు అంటే దృఢ నిశ్చయంతోని వారు స్థిత ప్రజ్ఞులతో ఉండేవారు, వారినే మునులు అని అంటారు అని కృష్ణుడు చెప్తున్నారన్నమాట. సో స్థిత ప్రజ్ఞ అనగా ఏంటి అంటే స్థిత అంటే ఉండడం, ప్ర అంటే ఏంటి అని అంటే పరిపూర్ణమైంది, జ్ఞ అంటే జ్ఞానం. స్థిత ప్రజ్ఞ అంటే పరిపూర్ణమైన జ్ఞానముతో నిండి ఉండేవారే స్థిత ప్రజ్ఞులు. ఇప్పుడు స్థిత ప్రజ్ఞులు అనేవారు ఎవరు అంటే వారు ఎటువంటి సిచ్యువేషన్లోనైనా ఎటువంటి పరిస్థితుల్లోనైనా సరే కూడా ఒకే రకంగా ఉంటారు. ఎందుకుంటారు అంటే వారికి పరిపూర్ణమైన జ్ఞానం ఉన్నది, నిండుకుండా తునగదు అని అంటారు. సో అదే రకంగా
ఇది మనకి నాణ్యాలు మాత్రమే శబ్దం చేస్తాయి, కరెన్సీ నోట్స్ శబ్దం చేయవు అని. సో ఆ రకంగా ఏంటి అని అంటే హాఫ్ నాలెడ్జ్ తో ఉండే వాళ్ళకి కంప్లీట్ భక్తి అనేది దొరకదు. కంప్లీట్ భక్తి అనేది దొరకకపోతే వారు ఇంకా ఇంకా జన్మలు తీసుకోవాలి, పరిపూర్ణమైన జ్ఞానాన్ని అందుకోవాలి. ఎప్పుడైతే వారు జ్ఞానాన్ని పరిపూర్ణంగా అయిపోయి ఉంటుందో అప్పుడు వారికి ఏంటి అని అంటే దృఢావృత అవుతారు. వారు అంటే దృఢ నిశ్చయంతోని వారు కృష్ణుడి మీదనే సంపూర్ణమైన వారి ఇది పెట్టుకొని నమ్మకాన్ని పెట్టుకొని ఉంటారు. అవశ్య రక్షివే కృష్ణ, కృష్ణుడు ఖచ్చితంగా కాపాడుతారు. సిచ్యువేషన్ ఎలాంటిదైనా ఉండనిండి. సో ఇంగ్లీష్ లోని కూడా మామూలుగా చెప్తూ ఉంటారు ఈ మధ్యన, డోంట్ టెల్ గాడ్ అబౌట్ యువర్ ప్రాబ్లం, టెల్ యువర్ ప్రాబ్లం దట్ యు హావ్ గాట్ ఎ గాడ్. నాకు కృష్ణుడు ఉన్నారు, జాగ్రత్త నువ్వు అని చెప్పని నువ్వు కష్టానికి చెప్పుకో. కృష్ణుడికి నువ్వు చెప్పాల్సిన అవసరం లేదు నీ కష్టం ఏంటి అనేసి అని. కృష్ణుడు త్రికాల జ్ఞాని, సర్వము తెలుసు అతనికి. అతను మీలోనే ఉన్నారు. మీకు తెలిసే కంటే ముందే, అంటే మనకేం ప్రాబ్లం ఉన్నాదో అది తెలిసే కంటే ముందే కృష్ణుడికి అంతరాత్మగా అతనికి తెలిసిపోతుంది. కాబట్టి అతను ఏదో ఒక ప్లాన్ చేసే ఉంటారు. నారు పోసిన వారు నీరు పోయకుండా ఉండరు. సో అంత చేసిన వారు, మనకి జన్మనిచ్చిన వారు, మనల్ని ఇంతకాలం పుట్టించి మనల్ని బ్రతికిచ్చి ఇంతకాలం మనం ఇక్కడ ఈ భూమి మీద తిరుగుతున్నాము అని అంటే దాని అంతటికీ కారణం భగవంతుడే, కృష్ణుడే. అంత చేసిన వారు ఈ ఒక్కటి కష్టాన్ని మనకు తీర్చలేరా అనేది ఆ నమ్మకం ఒకటి ఉండాలి. సో అటువంటి వారిని స్థిత ప్రజ్ఞ అని అంటారు. సో కృష్ణ, వాట్ ఆర్ ది సిమ్టమ్స్ ఆఫ్ వన్ హూస్ కాన్షియస్నెస్ ఇస్ thus merged in transcendence. సో ఇప్పుడు స్థిత ప్రజ్ఞ అంటే అర్థమైంది, కానీ కృష్ణ నాకు ఒకటి అర్థం కావటం లేదు, అటువంటి వారి లక్షణాలు, గుణగణాలు ఎలా ఉంటాయి అసలు అటువంటి వారిది స్థిత ప్రజ్ఞులది అని అడుగుతున్నారు. హౌ డస్ హి స్పీక్, అతను మాట్లాడే మాటలు ఎలా ఉంటాయి అసలు, అండ్ వాట్ ఈస్ హిస్ లాంగ్వేజ్, అతని భాష ఏ రకంగా ఉంటుంది, హౌ డస్ హి సిట్, అసలు ఎలాగా అంటే అతని నడవడిక, అతను కూర్చునేది నిల్చునేది ఎలా ఉంటుంది, అది నాకు కాస్త దయచేసి నాకు చెప్పండి అని అంటున్నారు. కంపల్సరీగా ప్రతి ఒక్కరికి కూడా ఇలాంటివి మనం తెలుసుకోవాలనుకుంటాము. ఇప్పుడు సిమ్టమ్స్ అనేది మోస్ట్ ఇంపార్టెంట్. ఈ మధ్యనే దేశంలోనంతా కూడా కొన్ని సంవత్సరాలు, 1-2 సంవత్సరాల కిందట కరోనా అనే మహమ్మారి బాగా ఊపేసింది దేశాన్ని. సో అప్పుడు మనం అందరం ఫస్ట్ తెలుసుకోవాలనుకునేది దాని సిమ్టమ్స్ ఏంటి, సిమ్టమ్స్ ఎలా ఉంటాయి, మనకు ఎలా తెలుస్తుంది. సో సిమ్టమ్స్ మంచి ఇది అనుకోండి, ఏదైనా సరే కూడా బాగా తల్లిదండ్రులు కూడా మామూలుగా వాళ్ళ పిల్లలతో చెప్తూ ఉంటారు, ఎవరైతే ఫస్ట్ బెంచ్ లో కూర్చుంటారో, ఎవరికైతే మంచి మార్కులు వస్తాయో, ఎవరైతే బాగా శ్రద్ధగా వింటూ ఉంటారో, ఎవరైతే క్లాస్ లో అడిగిన ప్రతి ఒక్క ప్రశ్నకి సమాధానం ఇస్తూ ఉంటారో అటువంటి వారి పక్కన నువ్వు కూర్చోరా నాయన అంటారు పిల్లలకి. సో సిమ్టమ్స్ అనేది చాలా ఇంపార్టెంట్. సిమ్టమ్స్ ని మనం అండర్స్టాండ్ చేసుకోగలిగితే పాజిటివ్ కానివ్వండి, నెగిటివ్ కానివ్వండి మనకు తెలుస్తుంది. కరోనా అనేది ఎలా ఉంటుంది, సిమ్టమ్స్ ఎలా ఉంటాయంటే వారికి దగ్గుతూ ఉంటారు, జ్వరం వస్తుంది, కీళ్ల నొప్పులు వస్తూ ఉంటాయి, వారికి నోటి రుచి తెలియదు, వాసన తెలియదు, తలనొప్పి విపరీతంగా వస్తుంది, అలాంటివి చెప్తారు. కాబట్టి ఆ టైంలో ఏమైంది, ఎవరికైనా కొద్దిపాటి జ్వరం వచ్చినా సరే కూడా దూరంగా ఉండు, నువ్వు సిమ్టమ్స్ చూపిస్తున్నావు అనేసి అని అంటారు. కాబట్టి సిమ్టమ్స్ తెలుసుకోవడం చాలా చాలా ఇంపార్టెంట్. ఎగ్జాక్ట్లీ అదే అడుగుతున్నారు అర్జునుడు కృష్ణుని. అటువంటి వారి లక్షణాలు ఏంటి, అటువంటి వారు ఎలాంటి వారి యొక్క ఇది మనస్తత్వం ఎలా ఉంటుంది, వారు మాట్లాడేది ఎలా ఉంటుంది, నడవడిక ఎలా ఉంటుంది, అది నాకు కొద్దిగా చెప్పగలరా అని అడిగారు అనమాట. సో అప్పుడు భగవంతుడు చెప్పారనమాట, సిమ్టమ్స్ ఎలా ఉంటుంది, వారు మాట్లాడే వాక్ అనేది ఎలా ఉంటుంది, ఎలా కూర్చుంటారు, దాని అన్నిటికీ కూడా శ్లోకాలు ఉన్నాయి. సో స్పీచ్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ క్వాలిటీ ఆఫ్ ఎనీ మ్యాన్. సో ఆడవారికి వారి ఆభరణం ఏంటి అని అంటే సిగ్గు. సో ఆడవారికి సిగ్గు అనేది ఉండాలి కొద్దిగా, అంటే సిగ్గు అని అంటే బాగా మరీ సిగ్గుపడిపోవడం కాదు, కొద్దిపాటు సిగ్గు అనేది ఉండాలి. అది వారి న్యాచురల్ గా వచ్చే ఆభరణం. మగవారికి ఆభరణం ఏంటి అని అంటే వారి వాక్ శక్తి, ఎంత బాగా మాట్లాడగలరు అనేది. సో ఇట్ ఈస్ సెడ్ దట్ ఎ ఫూల్ ఈజ్ అన్డిస్కవర్డ్ యాజ్ లాంగ్ యాజ్ ఇట్ డస్ నాట్ స్పీక్. సో ఒక మూర్ఖుడు ఎప్పటిదాకైతే తన నోరుని తెరవరో అప్పటిదాకా అతను అందగాడే. మనకి ఈ మధ్య కాలంలో కూడా మనం చూసాం, కొంతమంది పొలిటీషియన్స్ వారు మాట్లాడకుండా ఉండేంత దాకా చాలా అందగాడు, చాలా బాగుంటారు అని అనుకున్నారు. కానీ వారు ఎప్పుడైతే మైక్ దగ్గర వచ్చి మాట్లాడడం స్టార్ట్ చేశారో
అందరూ వారిని మూర్ఖులు అనే ఒక స్టాంప్ వేసి పక్కన పెట్టేశారు. కాబట్టి ఒక మూర్ఖుడికి ఏంటి అని అంటే వారు అనవసరమైన విషయంలోని మాట్లాడకుండా ఉండే అంత దాకా వారు మూర్ఖుడు అనే విషయం ఎవరికి తెలియదు. అతిగా మాట్లాడుతున్న దాని వల్ల లేకపోయిందా ఈ రకంగా వారికి జ్ఞానం సంపూర్ణంగా లేకుండా ఉండేటప్పుడు మాట్లాడినప్పుడే వారి మూర్ఖత్వం అనేది అందరికీ తెలిసిపోతుంది. సో ఈ రకంగా మూర్ఖుడు అనే విషయాన్ని అందరికీ తెలిసిపోతాయి. అండ్ సర్టన్లీ a well dressed fool cannot be identified unless he speaks. కాబట్టి బాగా మంచి దుస్తులు వేసుకున్నారు అనేసని ఇతను తెలివైన వాడు అని అనుకునేదానికి లేదు. కానీ ఆయన మాట్లాడేంత దాకా ఎవరైనా సరే కూడా మాట్లాడితేనే వారి యొక్క శక్తి, సామర్థ్యాలు, తెలివితేటలు, బుద్ధి అంతా కూడా బయటకు పడుతుంది. సో అది ప్రభుపాదులు వారు చెప్పేది అనమాట. సో స్థిత ప్రజ్ఞ అనేవారు ఎలా ఉంటారు అంటే యాక్సెప్ట్స్ ఆల్ మిజరీస్ యాజ్ ది మర్సీ ఆఫ్ ది లార్డ్, థింకింగ్ హిమ్సెల్ఫ్ ఓన్లీ వర్ది ఆఫ్ మోర్ ట్రబుల్ డ్యూ టు హిస్ పాస్ట్ మిస్డీడ్స్. సో స్థిత ప్రజ్ఞులు అనేవారు ఎలాంటి వారు అని అంటే వారు భగవంతుడి ద్వారా కష్టాలు ఇవ్వబడినప్పుడు వారు కష్టాలన్నింటినీ కూడా భగవంతుడి యొక్క ప్రసాదము, వరప్రసాదం లాగానే భావిస్తారు. సరే నేను పాపాలు చేశాను, సో పాపాలకి పరిహారంగా నాకు ఇప్పుడు ఈ పనిష్మెంట్ అనేది దొరుకుతుంది. కానీ యాక్చువల్గా చెప్పాలి అంటే నాకు ఇంత కాదు, ఇంకా పాపాలు చేశాను, నాకు తెలుసు అది పాపాలు నేను చేశానని. నాకు ఇన్ని పాపాలకి నాకు రావాల్సిన ఇంకా ఇది పనిష్మెంట్స్ ఇంకా ఎక్కువ ఉండాల్సింది, కానీ భగవంతుడు ఎందుకో నా మీద కృప చూపిస్తున్నారు, నాకు రావాల్సిన పనిష్మెంట్స్ ని బాగా తగ్గించేసారే అన్నట్టుగా భావిస్తారు. శ్రీమద్ భాగవతంలో కూడా దాని మీద మనకి ఇచ్చున్నారు. తత్తేను కంపసు సమీక్షమానో భుంజానే వాత్మనా కృతాం విపాకం హృద్వాగ్వపుభిర్విదితాం నమస్తే జీవేరయో ముక్తి పదాం సదయా భక్. అంటే ఎవరైతే వారి జీవితంలో వచ్చే కష్టాలన్నిటినీ కూడా వారు చేసుకున్న కర్మ ఫలితాలకి వారు అనుభవిస్తున్నారు అని ఎవరైతే అనుకుంటారో, అంతేగాని ఇతరుల్ని ఈవెన్ దేవుణ్ణనే కాదు వారిని వారే గాని లేక మానవుల్ని గాని ఇంకా ఇతర పరిస్థితులని గాని వారు బ్లేమ్ చేయకూడదు. వాడలా చేశాడు కాబట్టే నాకు ఇలా అయింది, వీరిలా చేశారు కాబట్టే నాకు అలా అయింది, మా బాస్ నా గురించి చెడుగా అనుకుంటున్నారు, నా ఫ్రెండ్ నాకు మిత్రుడు కాదు, వాడు నా శత్రువు, వాడు ఈ రకంగా చేసే ఉంటాడు కంపల్సరీగా, అందుకోసమే నాకు ఇది జరిగింది. అవసరం లేదు, ఇంకొకరిని అనాల్సిన అవసరం లేదు. నా రాతలో రాసుంది, నేను పాపాలు చేస్తున్నాను కాబట్టే ఇదంతా కూడా లక్ కాదు, ఏదో యాదృచ్ఛికం కాదు, ఇదంతా కూడా నేను చేసుకున్న పాపాలకి పరిహారంగా నాకు ఇప్పుడు ఇదంతా కూడా వస్తోంది, నేను దీన్ని అనుభవించక తప్పదు. కానీ భగవంతుడు యాక్చువల్గా నాకు ఇంకా ఎక్కువ పాపాలు చేస్తున్నాను, దానికి ఫలితాన్ని నాకు ఇంత ఇవ్వకుండా పోయి ఇంకా తక్కువ ఇస్తున్నారు అని చెప్పని భగవంతుడికి సంతృప్తి పడుతూ మనం మా ట్రబుల్స్ అన్నిటినీ, ఆ కష్టాలన్నిటినీ కూడా తట్టుకుంటూ ముందుకు వెళ్ళగలిస్తే వారు జీవేరయో ముక్తి పదాం సదయాభ, అటువంటి వారు ముక్తి మార్గంలోనే వెళ్తున్నారు అని భావించవచ్చు, సరైన మార్గంలో వెళ్తున్నారు. ఫైనల్ గా మన లక్ష్యం ఏంటి అంటే మనం భగవంతుడి దగ్గరికి చేరుకోవడం, మనం గోలోకానికి చేరుకోవడం. గోలోకానికి చేరుకునే దానికి ఇవన్నీ మైలు రాయాలన్నమాట, మైల్ స్టోన్స్. ఇవంతా కూడా మనం కరెక్ట్ మార్గంలో ఉన్నాము అని ఎలా తెలుస్తుంది అని అంటే మనకు ఆ మైల్ స్టోన్ చూస్తేనే. ఫర్ ఎగ్జాంపుల్ ఢిల్లీకి వెళ్ళాలి లేక బృందావన్కి వెళ్ళాలి, మనం బృందావన్ 1500 కిలోమీటర్స్, నెక్స్ట్ అదే మార్గంలో మెల్లిగానే నడుస్తున్నాం. సో మనకి 1498 కిలోమీటర్స్, జస్ట్ 2 కిలోమీటర్లే నడిచాం, కానీ 1498 కిలోమీటర్స్ అని కనిపించింది అంటే కరెక్ట్ మార్గంలో ఉన్నామని మనం సంతోషించవచ్చు. 2 కిలోమీటర్లే నడిచేమే అనే బాధ కంటే కూడా మనం 2 కిలోమీటర్లు కరెక్ట్ అయిన మార్గం, సరైన మార్గంలో నడుస్తున్నాం అనే ఆనందం ఎక్కువ ఉండాలి. సో ఈ రకంగా మనం సరైన మార్గంలో ఉన్నట్టుగా. ఇన్ఫాక్ట్ కుంతీదేవి తనకి కష్టాలు ఎప్పుడైతే వస్తూ ఉన్నో తన ప్రార్థన చేసుకున్నది ఏంటి అని అంటే మనకి శ్రీమద్ భాగవతంలోని మొదటి క్యాంటోలోని కుంతీదేవి ప్రేయర్స్ లో ఇచ్చున్నారనమాట. విపదాసంతు తా శాశ్వత్ తత్ర తత్ర జగద్గురు భవతో దర్శన యత్స్యాత్ ఆ పునర్భవ దర్శనం. అంటే ఒకవేళ విపత్తులే రావాలి అని అంటే విపదాసంతు తా శాశ్వత్, శాశ్వతంగా రాని నాకు విపత్తులు, అప్పటికే
తనకి జరగరానిది అంటూ ఏదీ లేదనమాట. జరగనిది అంటూ ఏదీ లేదు. అన్ని కష్టాలు ఆవిడ అనుభవించేశారు. చిన్న వయసులోనే తన భర్త పోయారు కుంతీదేవికి. తను ఎక్కడ కూడా భగవంతుణ్ణి దూషించుకోలేదు. ఏం స్వామి, నా భర్త ఇంత చిన్న వయసులోనే తీసేసుకున్నామని లేదు. అడవిలోనే మాక్సిమం కాలం గడిపారు. ఆవిడ గొప్ప రాణి. అందరికి ఋషులకి మునులకి సేవ చేసుకుంటూ వెళ్ళారు ఆవిడ. దూర్వాసమునికి సేవ చేశారు. దూర్వాసముని ఆవిడకి ఆశీర్వాదం ఇచ్చారనమాట. ఏ దేవతను తలుచుకొని ఆవిడ పుత్రుడిని కావాలనుకుంటారో ఆ దేవత వరప్రసాదంగా పుత్రుడు పుడతాడు అని అంత సేవలు చేసుకున్నారు. ఆవిడకి ఒక గొప్ప రాణి ఆవిడ. కానీ రాణిలా కాకుండా అడవిల పాలు ఆవిడ తిరుగుతూ ఉంది ఎప్పటికప్పుడు. సో పెళ్ళైన వెంటనే అడవిల పాలైపోయారు. మళ్ళీ వచ్చారు, మళ్ళీ అడవిల పాలైపోయారు. దాని తర్వాత మళ్ళీ వాళ్ళ పిల్లలు రాజ్యాన్ని నిధి తీసుకున్నారు, మళ్ళీ అడవులకి తోయబడ్డారు. సో అదొకటి. నెక్స్ట్ పోని పిల్లలు పుట్టారు. సో కానీ ముగ్గురు పిల్లలు ఆవిడికి, ఇద్దరు పిల్లలు మాద్రీదేవికి పుట్టారు. ఆఖరికి భర్త పోయిన తర్వాత ఆ మాద్రీదేవి కూడా ఆఖరికి ఆత్మాహుతి చేసుకొని తన ఇద్దరు పిల్లల్ని కూడా ఈవిడికి ఇచ్చేశారు. మీరే చూసుకోవాలి తల్లి వీళ్ళిద్దరిని కూడా అని. ఏనాడు కూడా ఆవిడ వీళ్ళిద్దరు నా పిల్లలు కాదు అన్నట్టుగా ఎప్పుడు ఉండలేదు. 5గురిని సమానంగా చూసుకున్నారు. అడవిలో ఉన్నారు. వారికి కష్టాలు ఎప్పటికప్పుడు. ఇన్ఫాక్ట్ వాళ్ళ కొడుకుకి విషం పెట్టేదానికి ప్రయత్నం చేశాడు దుర్యోధనుడు భీముడికి. సో భీముడు యాక్చువల్గా అతను చనిపోయారు. కానీ మళ్ళీ అక్కడ దీంట్లోని సరస్సులో వెళ్ళినాక ఆ సర్పాల వల్ల మళ్ళీ బయటకు వచ్చారు. సో అతని లాక్షాగ్రహానికి అడ్డంటిచ్చేశారు. పిల్లలందరినీ సంహరించాలని అనుకున్నారు. తన కోడల్ని వారు శత్రువులందరూ కూడా దుర్యోధనుడు తన జంగా మీద నిర్వస్త్రంగా కూర్చోబెట్టాలనుకున్నారు. దీనికంటే మించి కష్టాలు ఏముంటాయి? వారిని సంహరించాలనుకున్నారు. వారి ఆస్తిని దోచుకున్నారు. వారి భార్యని కిడ్నాప్ చేయాలని ప్రయత్నం చేశారు. సో 6 రకాల వీళ్ళు ఆకతాయిలు వారికి మనుస్మృతి ప్రకారంగా ఇమ్మీడియట్ గా మరణదండని ఇచ్చేయచ్చు అని అన్నారు. అలాంటి 6 కూడా చేశారు. అన్నిటినీ కూడా స్టిల్ కష్టాలని అనుభవిస్తూ ఆఖరికి ఆమె కష్టాలంతా ఇప్పుడిప్పుడే జస్ట్ తీరింది. ఇప్పుడు తన కొడుకుకి రాజ్యాభిషేకం అయింది. ఇప్పుడే తను మళ్ళీ రాణిలాగా ఉండగలుస్తున్నారు అని అనుకోగానే అప్పుడు కృష్ణుడు వెళ్ళిపోతూ ఉంటే ఆవిడ చెప్పినది ఇదనమాట. విపదా సంతుత శాశ్వత తత్ర తత్ర జగద్గురు భవతో దర్శన యత్సద్ ఆ పునర్భవదర్శనం. విపత్తులు ఎప్పటికప్పుడు ఇంకా రానిండి, పర్వాలేదు, ఇప్పటిదాకా వచ్చింది నాకు లెక్క కాదు, ఇంకా తట్టుకుంటాను నాకు వస్తే. ఎందుకు అనంటే ఎప్పుడెప్పుడైతే కష్టాలు వస్తాయో మీ దర్శనం నాకు కనిపిస్తుందో కృష్ణ, మీ దర్శనం కనిపించినప్పుడు భవతో దర్శన యత్ స్యాద్, మీ దర్శనం కనిపించినప్పుడు ఏమవుతుంది? రిజల్ట్ ఏంటి అంటే ఆ పునర్భవ దర్శనం. అంటే మళ్ళీ అవ్వదు నాకు. భవ అంటే భవలోకం, ఈ లోకం యొక్క దర్శనం మళ్ళీ నాకు అవ్వదు. నేను పర్మనెంట్ గా మీ లోకానికే చేరిపోతాను. కాబట్టి నాకు అది ఆనందమే, అది నాకు ఆమోదమే అని అంటున్నారు అనమాట. నాకు మీ దర్శనం అయ్యింది అని అంటే నాకు ఈ భవలోకాని యొక్క దర్శనం నాకు మళ్ళీ అవ్వదు. కాబట్టి నాకు కష్టాలు వస్తే రానిండి, పర్వాలేదు అని అంటున్నారు. ఇది ఒక స్థిత ప్రజ్ఞులకు ఉండే లక్షణం అని ఇక్కడ చెప్పబడుతుంది అనమాట. అండ్ he sees that miseries by the grace of Lord as are minimized to the lowest. చాలా తక్కువ చేయబడ్డది నాకు ఇప్పుడు కష్టాలన్నీ కూడా అని అనుకుంటారు అనమాట. Similarly, when he is happy, he gives credit to the Lord, thinking himself unworthy of the happiness. మనుషులము మనం ఏంటి అని అంటే ఏదైనా మనం అచీవ్ చేసామని అంటే మీకందరికీ తెలుసా నేను ఎంత కష్టపడ్డానో దీనికోసం అని. రాత్రి పగలు నేను కష్టపడ్డాను, వీధి దీపాల కిందనే నేను చదివేవాడిని, అవంతా చెప్పుకుంటాం. మనకంటే గొప్పగా కష్టపడే వాళ్ళు ఇంకా బొచ్చుడు మంది ఉన్నారు. కానీ వాళ్ళు ఎవరికి రావటం లేదు సక్సెస్. ఎందుకు రావటం లేదు, మనకే ఎందుకు వచ్చింది అని అంటే కూడా రీజన్ ఏంటి అని అంటే భగవంతుడు మన మీద కృప చూపించారు కాబట్టి. భగవద్గీత 18వ అధ్యాయంలో కూడా మనం చూసాము, మనకి 5 రకాలు ఇది ఉంటుందన్నమాట. అందులోంచి మెయిన్ ఏంటి అని అంటే భగవంతుని యొక్క ఆమోదం. భగవంతుడి యొక్క ఆమోదం ఉంటేనే మనం సక్సెస్ఫుల్ అవ్వగలం. సో అదర్వైజ్ ఇంకేది పనికిరాదనమాట. చేష్ట అనేది మనకి ఉండాలి. సో మన వంతు ప్రయత్నం అనేది కూడా ఉండాలి, అధిష్టానం అవంతా కూడా కావాలి. కానీ మోస్ట్ ఇంపార్టెంట్ దైవం. సో దైవం యొక్క అనుగ్రహం అనేది ఉంటేనే మనం సాధించగలం. సో అటువంటి వారు స్థితప్రజ్ఞులు వారి జీవితంలోని ఎంత ఉన్నతమైన స్థాయికి చేరుకున్నా వారు భగవంతుణ్ణి మాత్రం మర్చిపోరు. ఇదంతా కూడా భగవంతుని కృప వల్లే వచ్చింది అని వారు భావిస్తారు. అది స్థితప్రజ్ఞులుండే లక్షణం అనమాట.
మరి అటువంటి వారి యొక్క గుణగణాలు ఎలా ఉంటాయి అంటే ఇక్కడ చెప్పబడి ఉన్నదనమాట. ఏ రకంగా అయితే తాబేలు తను విహారం చేసుకునేటప్పుడు హ్యాపీగా చేతులు కాళ్ళు అంతా కూడా బయటకు తీసుకొని ఈతలు కొడుతూ ఉంటుంది అనమాట. కానీ అదే ఎప్పుడైతే కష్టం వచ్చినట్టుగా కనిపిస్తుందో, ఎప్పుడైతే తన్ని సంహరించేదానికి ఎవరైనా వస్తున్నారని తెలుస్తుందో, అప్పుడు తాబేలు ఏం చేస్తుందంటే కాళ్ళంతా లోపల ముడుచుకునేస్తుంది అనమాట. సో షెల్ లోపల. ఆ రకంగా మనం కూడా ఏం చెయ్యాలి అని అంటే, మన యొక్క ఇంద్రియాలని భగవంతుని కోసం మనం ఉపయోగించేటప్పుడు మన ఇంద్రియాలను మనం ఉపయోగించుకోవచ్చు. కానీ భగవంతుని కోసం అని కాకుండా, భగవంతుని యొక్క దీనికి కాకుండా, అవసరాని కోసం కాకుండా ఇతర ఏ అవకాశాల కోసమైనా ఉపయోగించుకోవాలి అని అంటే మాత్రం ఆ ఇంద్రియాలను మనం లోపలికి తీసుకునేయాలి. ఇది ఒక కరెక్ట్ గా ఉండే స్థిత ప్రజ్ఞుడు చేసే పద్ధతి ఇది అని అంటున్నారు. So the best example set herein is the tortoise. The tortoise can at any moment wind up its senses and exhibit them again at any time for particular purpose. అవసరం ఉన్నప్పుడే వాడుకోవాలి ఇంద్రియాలు, అవసరం లేనప్పుడు మన దగ్గరే ఉంచుకోవాలి. Sincerely, the senses of Krishna consciousness persons are used only for some particular purpose in the service of the Lord and are withdrawn otherwise. So భగవంతుని సేవ కోసం తప్పించి ఇంకా దేని కోసం అని కూడా వాడకుండా ఉండాలి. ఒకవేళ గాని మనం దీన్ని ఇంద్రియాలని మనం భగవంతుని కోసం అనేసని కాకుండా ఇతర అవసరాల కోసం వాడుకుంటే, ఆ ఇంద్రియములు ఇప్పటిదాకా దాన్ని దేంతో పోల్చాము అని అంటే ఒక తాబేలుతో పోల్చాము. కానీ అదే మనం ఆ ఇంద్రియాలని కానీ మనం ప్రాపర్గా యూటిలైజ్ చెయ్యకపోతే ఆ ఇంద్రియాలే మనకి విషపూరితమైన సర్పములాగా తయారవుతుంది. అది మనం వదిలేసామనంటే ఇంద్రియాలని, ఇంద్రియ భోగం ఏ రకంగా కావాలంటే ఆ రకంగా విచ్చలవిడిగా వాడుకుందాము అని అనుకుంటే అది ఒక్కొక్కటి కాల సర్పమై కాటేస్తుంది. సో ఒక భక్తుడు అనేవాడు ఎలా ఉంటారు అని అంటే, ఆ ఇంద్రియాలన్నిటినీ కూడా ఒక స్నేక్ చార్మర్, ఒక పాములుని ఆడిస్తారు. ఆ రకంగా వారు ఆ ఇంద్రియాలన్నిటినీ కూడా ఒక బుట్ట లోపలికి వేసి, అందుకోసమే పాములు వారిని పట్టుకునే వారిని స్నేక్ చార్మర్స్ ఏం చేస్తారంటే ఒక బుట్ట లోపల వేసేసి ఉంచుతారు పాముని. సో అక్కడ పడుకొని ఉంటుంది అది. దాన్ని అవసరం ఉండేటప్పుడే దాన్ని తీస్తారు. వారికి తెలుసు దాన్ని ఎలా కంట్రోల్ చేయాలని. సో మనం కూడా ఏంటి అని అంటే మన ఇంద్రియాలని అవసరం ఉండేటప్పుడే దాన్ని వాడుకోగలచాలి, అదర్వైజ్ దాన్ని వాడుకోకూడదు. లేదు అని అంటే అది పాములాగా కాటేసేదానికి కూడా వస్తుంది. So one who has tasted the beauty of the Supreme Lord Krishna in the course of his advancement in Krishna consciousness no longer has a taste for dead material things. So ఏదైనా సరే కూడా ఫోర్స్ఫుల్ గా మనం ఏదైనా సరే కూడా ఇష్టాన్ని మనం పెంచుకోలేము. ఏదైనా సరే కూడా హయ్యర్ టేస్ట్. చిన్నప్పుడు ఈ ఎగ్జాంపుల్ నేను చాలాసార్లు చెప్పాను. నాకు చిన్నప్పుడు ఏంటి అని అంటే చాక్లెట్లు అంటే చాలా ఇష్టం ఉండేది. కానీ మా ఇంట్లో అన్ని చాక్లెట్స్ ఇచ్చేవారు కాదు. పళ్ళు పుచ్చిపోతాయి, అన్ని వద్దు అని అనేవాళ్ళు. నేను మా అమ్మకి నాన్నకి నేను ప్రతిసారి మనసులో చెప్పుకునేవాడిని, నేను మీలాగా ఎప్పుడైతే పెద్దవాడిని అవుతానో నాకు మొదటి జీతం రానిండి చాలు, మీకు ఒక్క రూపాయి కూడా ఇవ్వను, వెళ్ళి వెంటనే పక్కన షాప్ లోని అన్ని చాక్లెట్స్ కొనుక్కునేస్తాను, నాదంటూ ఒక సూట్ కేసు ఉంది, ఆ సూట్ కేసులోనే మొత్తం చాక్లెట్ అంతా నింపుకొని ఉంచుకుంటాను. సో ప్రతిరోజు నేను ఆఫీస్కి వెళ్ళేటప్పుడు ఆ బ్యాగ్ నాతో పాటు తీసుకెళ్ళిపోతాను. సో నాకు ఇష్టం వచ్చినప్పుడు ఇష్టం వచ్చిన చాక్లెట్స్ తింటానని. ఈ రకంగా ఐఎమ్ ష్యూర్ మీలోంచి కూడా చాలా మంది అనుకొని ఉంటారు. కానీ ఆఫీస్కి మనం ఎప్పుడైతే ఫస్ట్ జీతం వస్తుందో దీనికోసం తప్పించి ఇతర దేనికోసమైనా వేస్ట్ చేస్తుంటామేమో, కానీ చాక్లెట్స్ అలాంటి వాటి కోసం అయితే ఖచ్చితంగా ఖర్చు పెట్టుండవు. సో ఎందుకు అని అంటే హయ్యర్ టేస్ట్ మనకు అలవాటు అయిన తర్వాత లోవర్ టేస్ట్ మెల్లిమెల్లిగా విడిచిపెట్టేస్తాము. అదే రకంగా ఎవరైతే భగవంతుడి సేవలోని, భగవంతుని నామములోని ఆ రుచిని తెలుసుకోగలుస్తారో, ఆ ఆనందాన్ని తెలుసుకోగలుస్తారో, వారికి ఇంకా ఈ భవలోకంలోని ఆనందం అనేది ఎక్కడా కనిపించదు. వారికి కృష్ణ నామంలోనే వారికి ఆనందం కనిపిస్తుంది. అందుకోసమే చూడండి గొప్ప గొప్ప భక్తులంతా కూడా శ్రీల ప్రభుపాదుల వారు కానివ్వండి, లేకపోతే జయపతాక మహారాజుల వారు కానివ్వండి, ఆయనకి ఆరోగ్యం, జయపతాక మహారాజుల వారికి సరే శ్రీల ప్రభుపాదుల వారి గురించి అంటే అందరికీ తెలుసు. జయపతాక మహారాజుల వారికి ఆరోగ్యం అసలు ఏ మాత్రం కూడా సహకరించట్లేదు. ఆయనకి 3-4 సార్లు కరోనా వచ్చి తగ్గింది. ఆయన శరీరం సహకరించటం లేదు. ఆయనకి డాక్టర్లు సైతం అందరు చేతులు ఎత్తేస్తున్నారు, చెప్తున్నారు మీరు ఇంకా ప్రయాణించారనంటే మీకు ఇబ్బంది అని. అవునా, సరే అంటే దాని తర్వాత ఈ లోపల ఎవరో చెప్తారు, స్వామి ఇంతకాలం కరోనా ఉన్నదని మేము కూడా మీ దగ్గరికి వచ్చేదానికి భయపడ్డాము,
మీకెక్కడ మా వల్ల వస్తుందో లేక మాకు ఎక్కడ ఈ భక్తుల వల్ల మాకు వచ్చేస్తుందో అని మేము రాలేకపోయాము. ఇప్పుడు కరోనా కాలం తగ్గింది కదా స్వామి, మీరు వస్తే దర్శనం ఇస్తే బాగుంటుంది అని. సరే ఓకే మీరు రండి మాయాపూర్కి అంటే, మాయాపూరా అంత దూరమా, ఎక్కడ రాగలం స్వామి, మీరు ఎప్పుడైనా వస్తే చూడండి స్వామి మేము మీ దర్శనం చేసుకుంటామన్నారు. ఆయన పతీత పావనులు జయపతాక్ మహారాజు వారు. ఆయన ఆరోగ్యాన్ని సైతం లెక్క పెట్టకుండా ఫస్ట్ హైదరాబాద్, దాని తర్వాత విజయవాడ, పక్కనుండే గుంటూరు, మళ్ళీ వైజాగ్ నుంచి ఇలా తిరుపతి, ఆ రకంగా అతను తిరుగుతూనే ఉన్నారు కానీ ఒక దగ్గర అంటూ నిలకడగా అతను ఉండట్లేదు. ఆయన ఆరోగ్యాన్ని సైతం పట్టించుకోవటం లేదు. ఆయన చుట్టుపక్కల భక్త బృందం ఉన్నారు కానీ ఎంత దాకా ఉంటారు భక్త బృందం, ఒక సర్టెన్ లెవెల్ దాకానే. మిగతా శారీరక కష్టాలు మాత్రం అతనే పడాలి. ఇన్ని కష్టాలు పడుతున్నది ఎవరి కోసము అని అంటే, అతనికి వరల్డ్ టూర్ చేయాలని ఆశ లేదు. అతనికి తన తాతగారు ఎంతో కోట్లాది ఆస్తి ఉండే ఒక ఇండస్ట్రియలిస్ట్. ఆ ఆస్తిని అంతా కూడా వదులుకొని అతను శ్రీల ప్రభుపాదుల వారి శరణాన్ని కోరుకొని వచ్చారనమాట. అంత గొప్పటి మహనీయుడు అతను. సో అతను కేవలం తన మిగతా డివోటీస్ ఎవరైతే కృష్ణుడి భక్తిలోని లేరో అటువంటి వారిని కృష్ణ భక్తిలోకి తీసుకురావాలి. కృష్ణ భక్తిలోని ఎవరైతే ఇంకా అడ్వాన్స్మెంట్ కాలేదో వారిని ఏ రకంగా ఉత్తీర్ణం చేయాలి, వారిని ఏ రకంగా అందరినీ కూడా కలిసి ఒక మూట కట్టుకొని అందరినీ కూడా ఒక గ్రూప్ లాగా వారందరినీ కూడా ఏ రకంగా గోలోక బృందావనానికి పట్టుకెళ్ళాలి అనే ఒకే ఒక ఆలోచన ఉంటుంది. అంతేగాని వారికి ఇంకే ఆలోచన ఉండదు. కాబట్టి అటువంటి వారిని స్థిత ప్రజ్ఞ అని అంటారు అనమాట. కంప్లీట్ జ్ఞానంతో పాటు కూడున్న వారు అనమాట వారు. సో వారికి ఏంటనంటే భౌతికమైన వాటి మీద వారికి విషయ వాంఛల పట్ల ఆసక్తి అనేది అటువంటి వారికి ఉండదు. సో ఇట్ వుడ్ బి బెటర్ టు లివ్ ఇన్ దిస్ వరల్డ్ బై బెగ్గింగ్. సో అర్జునుడు అనుకుంటున్నారు, ఈ లోకంలోని ఎందుకు యుద్ధం చేయడము అవసరం లేదు, నేను కావాలంటే అడుక్కొని తింటాను నేను ఇక్కడ, కానీ నా స్వజనుల మీద నేను యుద్ధం చేయలేను అని అంటున్నారు అనమాట. సో దానికి కృష్ణుడు చెప్తున్నారు, పర్ఫార్మ్ యువర్ డ్యూటీ ఈక్విపాయిజ్డ్ ఓ అర్జున, అబెండింగ్ ఆల్ అటాచ్మెంట్స్ టు సక్సెస్ ఆర్ ఫెయిల్యూర్. నీకు దీంట్లోని యుద్ధంలోని నీకు విజయం వస్తుందో లేకపోయిందా, ఇది యుద్ధంలోని నువ్వు వీరమరణానికి పొందుతావో దాని గురించి ఆలోచించదు. కేవలం నీ ధర్మాన్ని నువ్వు చెయ్యి, దాన్నే కర్మ యోగము అని అంటారు. కానీ కర్మ సన్యాసం చేసేవారంటే పేరు పాడవుతుంది అనేసి అని చెప్పారనమాట. ఆఫ్ ది టూ, వర్క్ ఇన్ డివోషనల్ సర్వీస్ ఇస్ బెటర్ దాన్ రినౌన్సియేషన్ ఆఫ్ వర్క్. సో తయోస్తు కర్మ సన్యాస కర్మయోగో విశిష్యతే అని చెప్పారనమాట. సో వీటి రెండిటి కూడా మంచిదే, కర్మ సన్యాసతో మంచిదే అండ్ కర్మ యోగము కూడా మంచిదే. కానీ వీటి రెండిట్లోంచి ఏది ఉత్తమమైనదని నన్ను అడిగితే నా మతం ఏంటి అని అంటే కర్మ యోగమే ఉత్తమమైనది అని నేను చెప్తాను అని ఎవరో చెప్పట్లేదు, దేవాది దేవుడు చెప్తున్నారు అనమాట. కాబట్టి మనం కర్మ యోగం అనేదే మనం చేసుకునేది బెటర్. Okay, so the yogis and other methods, they are trying to control the senses by force. So యోగులు వారంతా కూడా అంటే ఎవరైతే ఇది అష్టాంగ యోగం అలాంటివి చేస్తారో అటువంటి వారు ఏం చేస్తారు అంటే వారి ఇంద్రియ నిగ్రహణ అనేది వారు ఫోర్స్ఫుల్ గా లేదు, నేను ఇది చేయకూడదు అని అనుకుంటారు. కానీ అది ఫోర్స్ఫుల్ గా చేయాలని అనుకుంటే కాదు. మన మనసు అనేది ఏంటి అని అంటే వద్దు అనే దాన్ని యాక్సెప్టే చేయదు. ఒక సింపుల్ ఎక్సర్సైజ్, మీరు ఏనుగు గురించి ఆలోచించద్దు, అస్సలు ఆలోచించద్దు. ఏనుగు అనే దాని గురించి అసలు మీరు ఒక బొమ్మ అనేది గీసుకోవద్దు, మీరు ఒక ఏనుగుని మీరు చూసుకోవద్దు. ఏమవుతుంది ఇప్పుడు, వద్దు అనేది అయితే చెప్తున్నాను మీ అందరికీ కూడా ఏనుగే కనిపిస్తుంది. ఎందుకు అని అంటే మన మైండ్కి ఇది వద్దు అనేది యాక్సెప్ట్ చేయదు. మైండ్ చెయ్యొద్దు అని ఏదైతే అనుకుంటామో అదే చేస్తుంది మైండ్. ఎందుకనంటే మైండ్కి నో అనేది నచ్చదు, అది మైండ్ యొక్క బిహేవియర్ అనమాట. కాబట్టి యోగులు అనే వారు ఏంటి అని అంటే అటువంటి దాన్ని నిగ్రహించాలి అని అనుకుంటారు, కానీ దానివల్ల నిగ్రహించలేరు. ఐ షల్ గో టు హిమాలయాస్, నేను హిమాలయాలకు వెళ్ళి అక్కడ నేను తపస్సు చేస్తాను అనుకుంటారు. ఐ షల్ నాట్ సీ ఎనీ మోర్ బ్యూటిఫుల్ ఉమెన్, అందమైన ఆడవారిని నేను ఇంకా చూడను అని అనుకుంటారు. ఐ షల్ క్లోజ్ డౌన్ మై ఐస్, నేను నా కళ్ళు అన్నిటిని మూసేసుకుంటాను
దోస్ ఆర్ ఫోర్ఫుల్. సో ఆ రకంగా వారు ఫోర్స్ అప్లై చేసుకొని వారు చేయాలనుకుంటారు. యూ కెనాట్ కంట్రోల్ యువర్ సెన్సెస్. ఇంద్రియాలని నిగ్రహణ చెయ్యలేము అని అంటున్నారు అనమాట. దేర్ ఆర్ మెనీ ఇన్స్టెన్సెస్. యూ డోంట్ రిక్వైర్ గో టు హిమాలయాలకంతా వెళ్ళవలసిన అవసరం లేదు. యూ జస్ట్ రిమైన్ ఇన్ యువర్ సిటీ లాస్ ఏంజలస్ అండ్ ఎంగేజ్ యువర్ ఐస్ టు సీ కృష్ణ. మనం హయ్యర్ టేస్ట్ కి మనం అలవాటు పడాలి. అందుకోసం శ్రీల ప్రభుపాదుల వారు మాంసభక్షణ చేసే ఆ పాశ్చాత్య దేశాల వారందరికీ కూడా వారికి మీరు మాంసభక్షణ మానేయండి, 16 మాలలు జపం చేయండి అనేసి చెప్పుంటే వారు అసలు మాంసభక్షణ అంతా మానేసి ఉంటారు సరికదా, జపం కూడా మానేసి ఉంటారు. ఫస్ట్ వారికి చెప్పింది మీరు రుచి జపముది చూడండి, ఫస్ట్ జపం చేయడం స్టార్ట్ చేయండి 16 మాలలు. సో ఈ రకంగా మీరు చేస్తూ వెళ్తే మీకు స్లోగా నేను చెప్తాను అన్నారు. ఫస్ట్ డేనే వారికి అందరికి మాంసభక్షణం అంతా మానేమని చెప్పలేదు, వారికి ఫస్ట్ జపం చేయమని చెప్పారు. కాబట్టి ఇస్కాన్లోని ఎక్కడికైనా వెళ్ళండి, ఫస్ట్ 16 మాలలు చేయమని చెప్తారు. వీలైనంత త్వరగా నేను ఈ రోజు ఒక మాల చేస్తాను, వచ్చే సంవత్సరం నుంచి, ఇప్పుడు నేను ఆఫీస్కి వెళ్తున్నాను, ఇప్పుడు నేను ఒక మాలే చేయగలను, ఇప్పుడు నేను కాలేజ్ చదువుతున్నాను, ఒక మాలే చేయగలను. ఆ రకంగా ఇప్పుడు నాకు చిన్న చిన్న పిల్లలు, నా ఆఫీస్లో చాలా వర్క్ ఉంటుంది, నైట్ డ్యూటీ కూడా ఉంటుంది, ఆదివారాలు కూడా కొన్నిసార్లు పనిచేస్తుంటాను, అందరికీ ఉంటాయి. కానీ మనం 16 మాలలు మన కోసమని, ఎవరైతే మీ ఆరోగ్యాన్ని మీరు కాపాడుకునే దానికోసమని సరైన ఆహారం తీసుకుంటారు, ఎందుకు? మీ ఆరోగ్యం కాబట్టి. అదే రకంగా మీ ఆత్మకి ప్రొటెక్షన్ కావాలి అని అనుకుంటే 16 మాలలు జపం చేసి తీరాలి. దాంట్లో మాత్రం ఏమాత్రం కూడా కాంప్రమైజ్ అనేది ఉండకూడదు. మీకోసం మీరు చేసుకోగలచాలి, ఇతరుల కోసం కాదు. సో ఈ రకంగా ఎవరైతే 16 మాలలు చేస్తారో వారికి హయ్యర్ టేస్ట్ మీద వారికి అలవాటు వస్తుంది అనమాట. రుచి అనేది కనిపిస్తుంది, ఆసక్తి అనేది కనిపిస్తుంది. సో అప్పుడు వారేంటి అని అంటే ఇంకా మిగతా వాటి మీద ఆసక్తి అనేది వదులుకోవడం స్టార్ట్ చేస్తారు. ఇంకా అప్పుడు హయ్యర్ టేస్ట్కి అలవాటు పడినాక లోవర్ టేస్ట్ ఎవరికి కావాలి? అవసరం లేదు. చిన్నప్పుడు సైకిల్ కావాలని చెప్పని బాగా పేచి పెట్టేవాడిని మా అమ్మకి నాన్నకి, సైకిల్ కొనిచ్చారు. కొంతకాలం అయిన తర్వాత లేదు నాకు బైక్ కావాలి అన్నాను, బైక్ కొనిచ్చారు. అప్పుడు దాని తర్వాత మళ్ళీ సైకిల్ మీద వ్యామోహం ఇంకా లేదు, సైకిల్ నుంచి వ్యామోహం పోయింది. దాని తర్వాత ఉద్యోగం సంపాదించుకున్నాం, కారు కొనుక్కుంటాం, అప్పుడు ఇంకా బైక్ మీద వ్యామోహం పోతుంది. సో ఈ రకంగా మనకి హయ్యర్ టేస్ట్ కి మనం అలవాటు పడ్డామంటే లోవర్ టేస్ట్ నుంచి ఆటోమేటికల్ ఆ ఎఫినిటీ అనేది పోతుంది. సో శ్రీల ప్రభుపాదుల వారు చెప్పేది కూడా అదే, ఇన్ఫాక్ట్ కృష్ణుడు చెప్పింది అదే, మనం హయ్యర్ టేస్ట్ కి అలవాటు పడాలి. హయ్యర్ టేస్ట్ అంటే ఏంటి? కృష్ణుడు ప్రతి భక్తి, దానికి మనం అలవాటు పడ్డాము అని అంటే లోవర్ టేస్ట్ నుంచి విరక్తి అనేది వస్తుంది అనమాట. భక్తి వల్ల వచ్చేది విరక్తి. విరక్తి దేని పట్ల? భౌతికమైన కార్యకలాపాల పట్ల. యూ విల్ ఫర్గెట్ ఆల్ అదర్ థింగ్. దిస్ ఇస్ అవర్ ప్రాసెస్. యూ డోంట్ రిక్వైర్ టు చేంజ్ యువర్ పొజిషన్. మనం ఉండే పద్ధతుల్ని మనం ఏమి అంటే మనం ఉండే పొజిషన్ ని మనం ఏం మార్చుకోవాల్సిన అవసరం లేదు, మనం ఏం అడవికి వెళ్ళిపోవాల్సిన అవసరం లేదు, సన్యాసులు అయిపోవాల్సిన అవసరం లేదు. యు ఎంగేజ్ యువర్ ఇయర్స్ ఫర్ హియరింగ్ భగవద్గీత. శ్రవణం చేయండి, భగవద్గీత వినండి, కృష్ణుడు చెప్పేది వినండి, శ్రీల ప్రభుపాదుల వారు చెప్పేది వినండి, ఇలాంటి క్లాసెస్కి అటెండ్ అవుతూ ఉండండి. యాజ్ ఇట్ ఈస్, అది కూడా భగవద్గీత యథాతథం వినండి, ఏది పడితే అది కాదు. యూ విల్ ఫర్గెట్ ఆల్ నాన్ సెన్స్. సో ఇది కూడా ఒక రకంగా, నేను ఇది కూడా చెప్తున్నాను, మనది కూడా ఒక రకంగా మాఫియా టైపే అనమాట. మాఫియా దాంట్లో ఏంటి అంటే మన ఓన్ అకార్డ్ తో వస్తాం. మనం అంటే ఎవరైనా గూండాలు వాళ్ళు ఉన్నారు అని అంటే ఒక గ్యాంగ్ లోకి వాళ్ళ ఇష్టంతో వస్తారు, కానీ దాన్ని విడిచిపెట్టి బయటికి వెళ్ళలేరు. అదే రకంగా మనం కూడా భక్తిలోకి వచ్చాము, నాకు ఇంకా భక్తి వద్దే వద్దు, చాలు, ఇంకా నేను ఈ జీవితానికి నేను ఇంకా భక్తి చెయ్యను, నాకు అయిపోయింది ఇంకా భక్తి అని టీవీ పెట్టుకొని చూద్దామని అంటే మనకప్పుడు భగవద్గీత శ్లోకాలంతా కూడా మనకి గుర్తు వస్తూ ఉంటాయి. సో దేహినోస్మిన్ యథా దేహి కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతే. టీవీ చూడగానే ఫస్ట్ అదే గుర్తొస్తుంది, వద్దు, మారుద్దాం, వేరే ఛానల్ పెడదాం అని అంటే మనకి అక్కడ కూడా ఇంకొక శ్లోకం గుర్తొస్తూ ఉంటుంది అన్నమాట. ఈ రకంగా మనకి ఏమవుతుంది అని అంటే వరుస పెట్టి భగవంతుడి గురించే మనకి ఆలోచన వచ్చి వద్దు, ఇవంతా కాదులే, మన వల్ల టీవీ కాదని. ఇన్ఫాక్ట్ మేమైతే మా ఇంట్లో టీవీ లేకుండా ఒక్క నిమిషం కూడా ఉండేది కాదు. మా కంపెనీ నుంచే మాకు టీవీ ఇది కూడా కనెక్షన్ కూడా ఇచ్చేవారు. ఇప్పుడు గత 4 సంవత్సరాలుగా టీవీ అయితే ఉంది, దానికి వైర్ అయితే లేదు, అసలు టీవీ ఇంత దాకా ఆన్ చేసిందే లేదు గత 4 సంవత్సరాలు. ఎందుకంటే ఇప్పుడు నాకు అసలు ఇంట్రెస్ట్ కూడా రావటం లేదు. నా పిల్లలు వద్దరంటారు, ప్రతి ఒక్కరు కూడా మా ఇంట్లోని టీవీ పెట్టుకొని ఏం చేయాలి, అవసరం లేదులే అన్నట్టుగా టీవీ అసలు పెట్టట్లేదు. ఎందుకు అని అంటే హయ్యర్ టేస్ట్ అలవాటు పడ్డాము అని అంటే, హయ్యర్ టేస్ట్ అంటే మేము ఇంకా భక్తిలోకి రాలేదండి.
హయ్యర్ టేస్ట్ ఏమంటే ఇప్పుడు మాకు ప్రస్తుతానికి మొబైల్లోనే అన్ని చూసుకోగలుస్తున్నాం కాబట్టి టీవీని మేము చూడటం లేదు. కాబట్టి హయ్యర్ టేస్ట్ అంటే యాక్చువల్ హయ్యర్ టేస్ట్ అంటే కృష్ణుడి నామం పట్ల ఆసక్తి. అది కలిగితే ఏమవుతుంది అని అంటే ఇంకా టీవీ కానీ లేకపోయినా ఇతర భౌతికమైన విషయ వాంఛల పట్ల మనకి కోరిక అనేది ఉండదు. సో కాబట్టి ఈ రకంగా ప్రతిదాన్ని శ్రవణం, దాని తర్వాత నెక్స్ట్ యు ఎంగేజ్ యువర్ లెగ్స్ టు కమ్ టు దిస్ టెంపుల్. సో గుడికి వచ్చేదానికోసమని మన కాళ్ళను ఉపయోగిద్దాం. యు ఎంగేజ్ యువర్ టంగ్ ఫర్ టేస్టింగ్ కృష్ణ ప్రసాదం. కృష్ణ ప్రసాదాన్ని తినేదానికోసమని మనం మన నాలికని మనం పెట్టుకుందాం. సో యు ఎంగేజ్ యువర్ ఐస్ టు సీ ది బ్యూటీ ఆఫ్ ది డీటీ. సో భగవంతుని యొక్క రూపాన్ని, దివ్యమైన రూపాన్ని, కందర్ప కోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి. సో ఆ దివ్యమైన రూపాన్ని చూసేదానికోసమని, భగవంతుని రూపాన్ని చూసేదానికోసమని మీ నేత్రాలను ఉపయోగించుకోండి. అండ్ యు ఎంగేజ్ యువర్ హ్యాండ్స్ టు వర్క్ ఫర్ కృష్ణ. చేతులని, కరకమలాన్ని మనం వాడుకుందాము భగవంతుని సేవలో. యు ఎంగేజ్ యువర్ నోస్ టు స్మెల్ ది ఆఫ్ ఫ్లవర్స్ ఆఫర్డ్ టు కృష్ణ. భగవంతునికి ఏ పువ్వులైతే అర్పించారో ఆ పువ్వులను వాసన చూడండి, దానికోసమని మీ ముక్కుని వాడండి. ఈ రకంగా దెన్ వేర్ విల్ యువర్ సెన్సెస్ గో. అప్పుడు మన సెన్సెస్, ఇంద్రియాలు ఇంకెక్కడికి వెళ్తాయి? ఈస్ క్యాప్టివేటెడ్ ఆల్ రౌండ్. సో సంపూర్ణంగా అది బంధించబడుతుంది అన్నమాట. ది పర్ఫెక్షన్ ఈస్ ష్యూర్. ఖచ్చితంగా మనం భగవంతుని చింతన తప్పించి ఇంకేది ఉండదు. అప్పుడు యూ డోంట్ రిక్వైర్ టు కంట్రోల్ యువర్ సెన్సెస్ ఫోర్సిబుల్లీ. సో అప్పుడు మనం ఇంద్రియ నిగ్రహణ అనేది మన బలపూర్వకంగా చేయవలసిన అవసరం లేదు. డోంట్ సీ, డోంట్ డూ ఇట్, నో, యూ హ్యావ్ టు చేంజ్ ది ఎంగేజ్మెంట్. దాన్ని కేవలం ఆసక్తి ఒకదాని మించి తీసి ఇంకో దాని మీదకి పెట్టుకోవడమే. అదొక్కటే దానికి బెస్ట్ పద్ధతి. అంతేగాని నేను చూడను, నేను వినను అని అనుకుంటే కాదు. సో ఇక్కడతోని మనం ఈ క్లాస్ విరామం తీసుకుందాం. గురుజీ కనెక్షన్ పోయినట్టు మాతాజీ, కనెక్షన్ పోయిందేమో అనుకున్నా. హరే కృష్ణ. సారీ, నాది